বুঝলাম বে, তোর ই বেদনা তো 12 মাস আছে তোর লগে, ইটা তোরে গাতো না নিয়া ছাড়তো নায়। এখন আমি কিতা করতাম? তুমি আর কিতা করতায় রে বা ভাই, বত্তা অত করছো। হুনছি, বাজারো বুলে নতুন এক ডাক্তর আইছইন, অউ হেশমেশ তানরে দেখাইলাই, দেখি কমে নি। তে দেখাইলা, কমলে কমি যিতো পারে। কিলা দেখাইতাম রে বা ভাই, আমার তো অর্থনৈতিক অবস্থা ভালা নায়, খুব খারাপ। ও বুঝছি, টেকা লাগবো নায় নি? অয় ভাই, টেকা লাগবো। ডাক্তরে তো আর মাগনা দেখতো নায়। তুমি যুদি কিছু দিতায় রে বা, তে ডাক্তর দেখাইলাম অনে। দেখি রে বা কমে নি। ও নে রে বা, থুড়া নেগি আমার গেছ থাকি। আর ই বছরর মাঝে আমার গেছে টেকা উকা খুজিস না রে বা, আমার অবস্থা বেশ ভালা নায়। ইয়াল্লা, ইয়াল্লা, আল্লায় তুমারে বড় করউক্কা। তুমার ঋণ রে বা জীবনে শোধ করতা পারতাম না। অইছে রে বা, ঋণ শোধ করা লাগতো নায়, তুই যুদি ভালা অইযাস, তেউ ভালা। দোয়া করিও ভাই, ভালা অইযিতাম। দেখাইলাই ডাক্তর, দেখি ভালা অইনি। আচ্ছা, তে যা, দোয়া তো আছেই, দোয়া আছে রে বা, তুই ভালা অইতে। তে যাই আর কি। আচ্ছা, যাও। হ্যাঁ, আল্লায় ভালা করবা। হ্যাঁ। ও মাই, বেদনা খালি জিরকানি। ও মাই। হ্যাঁ? কিতা? হ্যাঁ? মদরিছ চাচার ফটো দেখি। কিতা লেখা ইনো? একটু পড়ি চান দেখি। পড়তাম তো। আমি তো লেখাপড়াও চিনি না। অনুমান করি পড়িলাই। সাবেক আলসার, কোন সা, কো দন্ত্য ন, তালব্য শ একারে শা, কোন শা। ও, বুঝিলাইছি, বুঝিলাইছি। মদরিছ চাচা মনো অয় আলসারর ডাক্তর অইগেছইন, হি? কিন্তু ডাক্তর তো দেখি লেখছে না। মনো অয় ভুল করছে, ভুল করছে। ডাক্তর লেখছে না। ডাক্তরখান তো লেখতো আছিল। অত বড় আলসারর ডাক্তর অইছইন, অখান তো লেখতো আছিল, হি? ডাক্তরখানতা ভুল করা ঠিক অইছে না। ভুল করছে, ভুল করছে। তারা লেখালেখিত ভুল করছে। বিরাট ভুল, হ্যাঁ? কত বড় ভুল করছে, এক ডাক্তরর নাম ভুল করিলছে। যাই, যাই, যাই। বাজারর ডাক্তরিগু দেখাইবার আগে মদরিছ চাচারে আগে দেখানি। আগে একবার দেখাইলাই মদরিছ চাচারে। হ্যাঁ, যাই। হ্যাঁ, হ্যাঁ। শুনা বাবা নু, উখানতা লাগাই দেও। আর নায় তো, এখানতা বাকি রইছে। আমি আর পারতাম না রে ওবা, কইলায় 20টা, লাগাইতে লাগাইতে অখন 44টা লাগাইয়া আরছি। আচ্ছা রে বা রমজান, এরে হুনো, চাচায় তুমারে মুনাসিব করমু নে, আরো 125 টেকা দিমু নে, যাও। কিতা? 125? এরে চাচা হুনো, পার ব্যানার 200 টেকা লাগানি। বাজান, ইখান কিন্তু বেশি অই যার রে বা, এরে, বউত পয়সা অই যার, হিসাব কররায় নি তুমি। এরে, চাচায় হকলতায় মিলাইয়া তুমারে টেকা 500 দিমু, যাও। কিতা? ওবা, তুমার লগে আমার ফুড়াইল কত? ভাতিজা, তুমি কইছো টেকা 200, আর চাচায় কইছে মুনাসিব করমু নে, অনো তো কথা শেষ। চাচা, তুমি তুমার পকেট থনে দিতায় নি, ইতা তো মদরিছ চাচার। বাজান, তুমার কথা ঠিক নায় রে ফুত। এরে হুনো, বর্তমানে আমার পকেট থাকি দিমু, এর বাদে মদরিছর কান্দাত গিয়া কানতে কানতে, কানতে কানতে, এর বাদে তার গেছ থাকি লইমু কত কৌশলে, বুঝছো নি? হে আলা কত কিপটা। ইতা আমি কুন্তা বুঝরাম না রে বাবা। আমি ব্যানার লাগাইছি, প্রতি ব্যানার 200 টেকা করি দেও। বাজান রে বা, মাথা গরম করিও না রে বা তুমি। কিতা বা সাইদুল চাচা? কিতা অইছে? ও বা শফিকুল ভাই, বেটার লগে ফুড়াইছি, প্রতি ব্যানার লাগানি 200 টেকা। ও বেটা উল্টা পাল্টা মাতে। বাজান রে বা, তাইন কইছইন একটা ব্যানার লাগানি 200 টেকা, আর আমি কইছি মুনাসিব করমু নে, অউ কথাত রইছি। ও, অউ বিষয় নি। আচ্ছা, 20 টেকা বাদ, 180 করি দিলেই অয়। ইস, বাজান, তুমি ডিসিশনো যাইও না রে বা। আমি তানরে সবতায় মিলাইয়া টেকা 500 দিমু নে। ও হুনো মাত, 44টা ব্যানার লাগানি 500 টেকা নি। ও শফিকুল ভাই, তুমি কওছেন আমার কত টেকা লস? বাজান রে বা, বাজান, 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 তুমার কথায় আমি ডবল মাইন্ড করলাম। ইনো লসর কিতা বা? আড়মেন্তে কাম করছো, 500 টেকা তো তুমার লাগি বউততা। না রে বা, তুমার তান ইতা বেজাল আমি মারা সম্ভব নায়। তুমার তান বেজাল তুমরাউ মারো, আমি যাই আর কি। এরে, ও বেটা, ও শফিকুল, শফিকুল, আল্লাহ, ও বেটা। এ চাচা, আমার পয়সা হিসাব করি দিবায়, আর নাইলে কিন্তু আমি ব্যানার সব কিছু খুলি লিমু। ই কিতা মাতে? খুলি লিবি? এরে হুনুক্কা, গরিব অকল মরণির আগে আমার গেছ থাকি টেকা 500 উকিলা লয়, আপনারা কইয়া দিবা, বুঝছইন নি? আমার গেছ থাকি জীবনে মরি গেলেও রমজান আলীয়ে টেকা লইতে পারতো নায়। মদরিছ কিতা কিপটা, এর চাইতে বড় কিপটা আমি। আমার গেছ থাকি কিলা টেকা লয়, তুমি তাইন কইও, টেকা দিতাম নায়, মরি গেলে।